สวัสดีครับ พบพ้อกันกับรายการตำนานไทยเรดิโอ ดำเนินรายการโดย ทิววรเมธ บ่าวกาฬสินธุ์ มื้อนี้ครับเป็น EP ที่ 1 เป็น EP แรกของตำนานไทยเรดิโอ อันดับแรกนะครับ ต้องขอกล่าวไว้ว่ารายการของเฮาดำเนินรายการโดยการเว้าเป็นภาษาถิ่น เป็นภาษาลาว ภาษาอีสานบ้านเฮานี่ล่ะครับ แล้วก็จัดรายการแบบวิทยุนะครับ การเว้าการจาก็สิเป็นแบบวิทยุนะครับ พอได้คิดฮอดคิดถึงความเก่าความหลังเนาะ เฮาฟังวิทยุสมัยแต่กี้ การดำเนินรายการนี้ ผมก็เลยอยากให้เฮ็ดเป็นแบบสไตล์การจัดรายการวิทยุนะครับ พอได้คิดฮอดความเก่าความหลัง ซึ่งมื้อนี้ครับ เฮาสิมาเว้าเรื่องถึงวันสงกรานต์นะครับ มื้อนี้ที่ผมอัดนะครับ เป็นวันที่ 10 เมษายน พุทธศักราช 2569 ซึ่งทางทีมงานที่เป็นทั้งทีมงานตัดต่อ และก็ทางทีมงานกราฟิก น่าสิดำเนินการเร่งออกรายการนี้ภายในช่วงสงกรานต์นี่แหละครับ แล้วก็ขอฝากพี่น้องติดตามรายการใหม่ของเฮานำเด้อครับ เฮาสิสร้างสรรค์งานผลงานดีๆ มาให้พี่น้องได้รับชมรับฟังกันครับ มื้อนี้ก่อนที่สิเว้าเรื่องราวของตำนานวันสงกรานต์ ผมก็ขออวยพรให้พี่น้องนะครับ มีความสุขความเจริญ คิดสิ่งใดปรารถนาสิ่งใดก็ขอให้ได้สมดังมุ่งมั่นปรารถนา อยู่ดีมีแฮง อยู่แดงมีฮี อายุ วรรณะ สุขะ พละ พลังนะครับ ขอให้มีความสุขตลอดปีตลอดไป เอา เพื่อบ่เป็นการเสียเวลาครับผม มาครับ ประเพณีสงกรานต์ถือว่าเป็นประเพณีวันขึ้นปีใหม่ของไทยนะครับ ซึ่งยึดถือปฏิบัติสืบเนื่องมาแต่โบร่ำโบราณ และเป็นวัฒนธรรมประจำชาติที่งดงาม ซึ่งปีใหม่ของสงกรานต์นะครับ สิเป็นวันปีใหม่ของการนับศักราชใหม่ ประเทศไทยของเฮามีการนับศักราชหลายแบบเนาะครับ แล้วก็สิมีรัตนโกสินทร์ศกนะครับ มีจุลศักราช มีมหาศักราช แล้วก็มีพุทธศักราช ก็คือ พ.ศ. นั่นล่ะครับ โดยการนับปีใหม่ของสงกรานต์นั้นสินับตามปีจุลศักราช โดยใช้มื้อขึ้น 1 ค่ำเดือน 5 ของซุปีนะครับ เป็นมื้อขึ้นปีใหม่ทางจันทรคติ ซึ่งก็สิโทมกันกับเดือนเมษายนนี่แหละครับ ซึ่งที่จริงแล้วนะครับ สงกรานต์นี่มีซุเดือน มีทุกเดือน แต่ว่าคำว่าสงกรานต์นี่ แปลว่าการย้าย หรือว่าการเคลื่อนที่ การผ่าน การย่างขึ้นของพระอาทิตย์ ย่างขึ้นสู่ราศีใหม่ แต่ว่าคำว่าสงกรานต์ในที่นี้ก็คือ มันเป็นมื้อมหาสงกรานต์เนาะครับ มันเป็นมื้อมหาสงกรานต์ เว้าง่ายๆ ก็คือพระอาทิตย์เคลื่อนเข้าสู่ราศีเมษ ซึ่งมันสิตรงกับมื้อ 1 ค่ำเดือน 5 พอดีพอดีครับ ครับ เฮาก็พอสิได้ทราบเรื่องราวของกำเนิดวันสงกรานต์เนาะ ว่ามันเกิดขึ้นจั่งใดนะครับ ก็สิมีตำนานอีกเด้อ บัดทีนี้วัดโพธิ์เพิ่นเขียนเอาไว้ ก็สิเอามาเว้าสู่พี่สู่น้องฟังครับ โดยเรื่องราวที่เพิ่นได้กล่าวเอาไว้ก็คือว่าสมัยแต่กี้ก่อนพุทธกาลมันมีเศรษฐีครอบครัวหนึ่ง อายุก็หลาย ก็สิเฒ่าแล้วนั่นล่ะครับ บ่มีลูกบ่มีหลานสืบทอดสกุลเจ้าของ ซึ่งเฮ็ดให้เศรษฐีนี่บ่มีความสุข ทุกข์ใจหม่นหมองหลาย ข้างบ้านเศรษฐีนี่มันมีครอบครัวหนึ่งครับ หัวหน้าครอบครัวนี่มันเป็นขี้เหล้าเมายา มื้อใดมันกินเหล้าเมายาหลายๆ มา บ่ฮู้เรื่องบ่ฮู้ราว ก็สิว่าให้แต่เศรษฐีเด้ บัดทีนี้ว่าบ่มีลูกบ่มีหลานมาสืบทอดสมบัติเจ้าของ มื้อใดมื้อหนึ่งเศรษฐีก็เลยทนบ่ไหว ก็เลยได้ถามมันว่า ห้วย มึงเป็นไผเดี๋ยวนี้ พี่น้องกูก็บ่แม่น เป็นแค่คนข้างบ้านกู คือสิด่ากูคักกูแน่แท้ ฮะ ถึงเจ้าสิรวยก็จริง เจ้ามีเงินมีคำหลายก็จริง แต่ลูกหลานของเจ้ามันบ่มี ตายไปไผสิมาเบิ่งสมบัติให้เจ้า สมบัติมันสิไปตกเป็นของไผล่ะ เจ้าว่า อันเจ้ารวยๆ นั่น เจ้าก็รวยเสียถิ่มซื่อๆ นั่นล่ะ เศรษฐีเอ้ย สู้ข้อยก็บ่ได้ ข้อยมีลูกมีหลานให้ดูแล ข้อยแก่ข้อยเฒ่ามา ลูกหลานเขาก็สิเบิ่งสิแยงตั๊ว อันเจ้าบ่มีลูกบ่มีหลาน เจ้าสิอยู่จั่งใด เอา ไผสิมาเบิ่งมาแยงเจ้าอยู่หั่น หั้นหมู่เจ้าตายไป ไผสิมาเบิ่งทรัพย์สินให้พวกเจ้า โจรมันสิบ่มาปล้นเอาซะติ เจ้าก็รวยเสียเปล่า บ่มีความฉลาดอิหยังเลยเนาะท่านเนาะ คิดเบิ่งแหน่แหมท่าน คำเว้าเมื่อกี้นี่ ผมคิดเอาเด้อครับ บ่ได้เอามาจากตำรา แต่ว่าในที่เพิ่นเขียนนะครับ เนื้อหาก็สิเป็นประมาณว่า บักขี้เมาอันนั้นก็สิว่าเศรษฐีนี่บ่มีลูกบ่มีหลาน มาเบิ่งสมบัติเจ้าของ ตายไปไผสิมาเบิ่ง ประมาณนี้ล่ะครับ ซึ่งมันเฮ็ดให้เศรษฐีได้มาคิดว่าเฮ็ดจั่งใดเจ้าของจั่งสิมีลูกได้บัดทีนี้ ด้วยความที่เศรษฐีคิดได้ ก็เลยพยายามไปบวงสรวงพระอาทิตย์กับพระจันทร์เนาะครับ เพื่อพยายามตั้งจิตอธิษฐานเพื่อขอบุตร เว้าง่ายๆ ก็คือไปบนนั่นละ บนให้ได้ลูกให้ได้หลาน เฮ็ดเช่นนี้ เฮ็ดจั่งซี้ เป็นเวลาติดต่อกัน 3 ปีซั้นแหล้ว แต่ว่าก็บ่มีบุตร บ่มีลูก บ่มีหลานตามที่เจ้าของปรารถนาจักเทื่อ แต่ว่ามื้อหนึ่งครับ เป็นมื้อนักขัตฤกษ์ วันสงกรานต์ เศรษฐีก็พาข้าบริวารเจ้าของนี่ พาไปโคนต้นไทรต้นใหญ่ เศรษฐีให้บริวารล้างข้าวสารด้วยน้ำสะอาดเจ็ดเทื่อ แล้วก็หุงข้าวสารนั่น ตอนมันสุกแล้วก็จั่งยกไปบูชาพระไทร เทวดาก็เลยอิโตนเพิ่น ก็เลยไปเฝ้าพระอินทร์ ขอบุตรแก่เศรษฐี พระอินทร์ก็เลยให้เทพบุตรองค์หนึ่งชื่อธรรมบาล ลงมาเกิดในครรภ์ของเมียเศรษฐีนั่นล่ะครับ เมื่อครบกำหนดเมียเศรษฐีก็คลอดลูกออกมาเป็นบุตรชาย เศรษฐีก็เลยตั้งชื่อว่าธรรมบาลกุมาร เพื่อตอบสนองพระคุณของเทพเทวา เศรษฐีก็เลยสร้างปราสาทสูงเจ็ดชั้น ถวายเทพต้นไทร เมื่อธรรมบาลกุมารเจริญวัยขึ้น เป็นเด็กที่มีปัญญาเฉลียวฉลาดหลักแหลม มีความรู้ และอายุเพียง 7 ขวบก็เรียนจบไตรเพท แล้วก็ยังมีเทพองค์หนึ่งชื่อท้าวกบิลพรหม ได้ยินกิตติศัพท์ของสติปัญญาอันยอดเยี่ยมของเด็กน้อยผู้นี้ ก็เลยคิดทดสอบอยากลองภูมิเพิ่นซั้นแหล้ว โดยการเอาชีวิตไว้เป็นเดิมพันเลยทีเดียว ซึ่งท้าวกบิลพรหมผู้นั้นก็สิรู้สึกขิวเด็กน้อยหั้นละ เด็กน้อยห่าหยังสิมาป่องมาเก่งกว่ากูคักแท้ ก็ส่ำว่าเป็นการเหยียดหยามท้าวกบิลพรหมหั้นละ เพิ่นก็เลยรู้สึกขิวหั้นแหล้ว ก็เลยให้เดิมพันไว้ว่า ถ้าเจ้าตอบปัญหาสามข้อที่ข้อยให้ได้ ข้อยสิยอมตัดหัวเจ้าของ แต่ว่าหั้นเจ้าตอบบ่ได้ หัวของเจ้าก็สิบ่เหลือคือกัน เว้าง่ายๆ ก็คือเดิมพันกันไว้ ถ้าบักกุมารน้อยนี่ตอบได้ ท้าวกบิลพรหมสิตัดศีรษะของเจ้าของเป็นการบูชา แต่ว่าถ้าธรรมบาลกุมารตอบบ่ได้ ก็ต้องเสียหัวเพื่อยอมรับความพ่ายแพ้ ซึ่งปัญหานั้นมันมีอยู่สามข้อ ซึ่งมีว่า หนึ่ง ตอนเช้าราศีคนอยู่หม่องใด สอง ตอนเที่ยงราศีคนอยู่หม่องใด สาม ตอนค่ำราศีคนอยู่หม่องใด เมื่อได้ฟังปัญหาแล้ว ธรรมบาลก็ตอบบ่ได้เด้อบัดทีนี้ ไปนั่งคิดนอนคิด ไปนั่งยันยืนยัน นอนยันตะแคงยันคิดอยู่ 6 มื้อก็ยังคิดบ่ได้ โดยที่ท้าวกบิลพรหมเพิ่นให้เวลา 7 มื้อ เหลือเวลาอีกมื้อเดียว โอ้ย เฮ็ดจั่งใดน้อสิตอบได้น้อ หั้นฮอดมื้ออื่นนี่ หั้นยังหาคำตอบบ่ได้ หั้นยังคิดบ่ได้ กูก็สิตายคักๆ แล้ววะ เพิ่นก็สิว่าจั่งซั้นตั่ว ด้วยความที่ธรรมบาลกุมารยังบ่สามารถหาคำตอบ ยังบ่สามารถคิดคำตอบออกมาได้ ก็เลยหลบหนีออกจากปราสาทเข้าป่า ซึ่งจักหนีหรือจักออกไปเล่น หรือจักอิหยังก็บ่ฮู้ล่ะครับ เจตนาเพิ่น แต่ที่ฮู้ๆ ก็คือออกไปอยู่ป่า แล้วก็ไปนอนเอาแฮงอยู่ใต้ต้นตาล ขนาดนั้นต้นตาลก็มีนกอินทรีคู่หนึ่งอาศัยอยู่ ซึ่งเป็นการบังเอิญว่านางนกถามผัวว่ามื้ออื่นเฮาสิเอาหยังกิน เฮาสิได้หยังกินบ่ สิไปหาอิหยังกิน สิไปหาอยู่หม่องใด ซั้นเด้เด้อบัดนี้ อันผู้ผัวก็เลยบอกว่า โอ้ย มื้ออื่นเฮาบ่ต้องไปหาไกลดอก เพราะว่าเฮาสิได้กินเนื้อคน เฮาสิได้กินเนื้อบักเด็กน้อย เฮาสิได้กินเนื้อบักธรรมบาลกุมาร ซึ่งสิถูกท้าวกบิลพรหมตัดหัว ย้อนมันเก่งบ่เข้าเรื่อง มันตอบคำถามบ่ได้ แก้ปัญหาคำถามบ่ได้ โดยที่นางนกสงสัย ก็เลยถามว่า ปัญหาน่ะมันคืออิหยัง ผู้ผัวก็เลยตอบว่าปัญหามันมีอยู่สามข้อตั่วล่ะ แล้วก็เว้าปัญหาไปนั่นละที่เฮาเว้ากันหว่างนี่ ซึ่งเมียนกก็บ่เข้าใจเด้อบัดทีนี้ ธรรมบาลกุมารยังตอบบ่ได้ ภาษาข้อยเป็นหยังข้อยสิตอบได้ มันว่าจั่งใดล่ะ เจ้าพอสิฮู้คำตอบบ่ ก็เลยถามผัวไปจั่งซี้เด้อบัดทีนี้ ผู้ผัวก็เลยตอบว่า โอ้ย มันบ่ได้ยากหยังเด้ ข้อแรกนี่ มันถามว่าตอนเช้าราศีอยู่ไส ตอนเช้านี่ราศีของมนุษย์นี่สิอยู่ที่หน้า คนตื่นมามันก็ต้องล้างหน้าคุเช้า ข้อสองก็คือ เพิ่นถามว่าตอนเที่ยงราศีคนอยู่ไส ราศีของคนนี่อยู่เอิก มนุษย์จึงต้องเอาเครื่องหอมมาพรมที่เอิก ข้อสามก็คือตอนค่ำราศีของคนอยู่ไส ราศีของคนก็อยู่ที่ตีน มนุษย์ต้องล้างตีนก่อนนอน ในขณะที่สองผัวเมียนั่นกำลังเว้ากันอยู่ มันก็บ่ฮู้เด้ว่าธรรมบาลกุมารนี่มานอนอยู่ใต้ฮังของมันแล้ว แล้วมีหนำซ้ำก็บ่ฮู้ว่าเจ้าธรรมบาลกุมารนี่สามารถฟังภาษานกออก เมื่อธรรมบาลกุมารได้ยินการแก้ปัญหาของนกอินทรีที่เขาเว้ากันหว่างหั้นนี่ ก็เลยจำให้ขึ้นใจเด้บัดทีนี้ แต่ว่าก็บ่คิดอิหยัง ก็บ่ฮู้เรื่องฮู้ราวหยัง ก็เชื่อๆ เขาไปโลด ก็บ่คิดบ่ไตร่ตรองอิหยัง เผื่อเขาตั๋วมาก็สิยากเจ้าของเด้บัดทีนี้ แต่ว่าเพิ่นผู้เธอก็บ่คิด ด้วยความที่ฮู้แล้ว ธรรมบาลกุมารก็เลยกลับไปปราสาทที่เจ้าของอยู่นั่นล่ะ รุ่งขึ้นอีกมื้อเป็นมื้อครบกำหนดในการแก้ปัญหา เป็นมื้อครบกำหนดในการตอบคำถาม ท้าวกบิลพรหมก็เลยมาฟังคำตอบธรรมกุมารแก้ปัญหาเด้บัดทีนี้ โดยที่เพิ่นธรรมบาลกุมารนี่ก็ตอบตามที่นกมันเว้านั่นล่ะ ซึ่งแน่นอนครับ ธรรมบาลกุมารก็ตอบถูก ด้วยความที่ท้าวกบิลพรหมได้พนันกันไว้แล้ว หั้นเจ้าตอบถูก ข้อยสิตัดหัวเจ้าของ หั้นเจ้าตอบบ่ถูกหรือตอบบ่ได้ ข้อยก็สิตัดหัวเจ้าคือกัน ดังนั้น เมื่อธรรมบาลกุมารได้ตอบถูกต้องแล้ว ท้าวกบิลพรหมก็ต้องตัดหัวเจ้าของ แต่ว่าหั้นหัวท้าวกบิลพรหมขาด หั้นมันตกลงพื้น แผ่นดินก็สิลุกไหม้ไปเบิดโลก แต่หั้นโยนขึ้นไปเทิงอากาศ อากาศก็สิแห้งก็สิแล้ง บ่มีฝน ถ้าถิ่มลงมหาสมุทร น้ำในมหาสมุทรก็สิแห้งขอดเบิดเลยบาดทีนี้ ท้าวกบิลพรหมก็เลยต้องเอิ้นธิดาของเจ้าของทั้งเจ็ดตนในบัดทีนี้ เพื่อมาถือพานรองรับหัว หรือว่าศีรษะของเจ้าของหั้นล่ะ เมื่อตัดศีรษะแล้วก็เลยส่งหัวไปให้ธิดาคนโตก็คือนางทุกษะเทวี นางทุกษะเทวีก็เลยเอาพานมารับเศียรของบิดาไว้ เมื่อรับศีรษะแล้วก็เลยแห่อ้อมเขาพระสุเมรุประมาณ 60 นาที แล้วก็อัญเชิญไปไว้ที่มณฑปคันธุรลี เขาไกรลาส แล้วพอครบ 365 มื้อ โลกสมมุติว่าเป็น 1 ปีเป็นสงกรานต์ เทพธิดาทั้งเจ็ดองค์ของท้าวกบิลพรหมก็ผลัดเวรกันมาเชิญพระเศียรของพระบิดาออกไปแห่ทักษิณรอบเขาพระสุเมรุซุปี แล้วจั่งต่าวคืนกลับไปเทวโลก โดยธิดาของท้าวกบิลพรหมก็คือนางสงกรานต์ทั้งเจ็ดตนนั่นล่ะครับ โดยไล่จากพี่คนใหญ่นะครับ ก็คือนางสงกรานต์ทุกษะเทวี ทุกษะเทวีนี่เป็นนางสงกรานต์ประจำวันอาทิตย์นะครับ ทัดดอกทับทิม มีปัทมราค แก้วทับทิม เป็นเครื่องประดับ ภักษาหารก็คืออุทุมพร หรือมะเดื่อนั่นล่ะครับ อาวุธคู่กาย พระหัตถ์ขวาถือจักร พระหัตถ์ข้างซ้ายถือสังข์ แล้วก็มีสัตว์พาหนะก็คือครุฑครับ แล้วนางสงกรานต์คนที่สองก็คือนางสงกรานต์โคราคะเทวี ซึ่งเป็นนางสงกรานต์ประจำวันจันทร์ ทัดดอกปีบ มีมุกดาหารก็คือไข่มุกนั่นแหละครับ เป็นเครื่องประดับ ภักษาหารหรือว่าอาหารก็คือน้ำมัน ฮะ กินน้ำมัน กินน้ำมันจังได๋ เดี๋ยวนี้น้ำมันแพงๆ อยู่ โอ้ย ว้าย อาวุธคู่กาย มือข้างขวาถือพระขรรค์ มือข้างซ้ายถือไม้เท้า เสด็จประทับพยัคฆ์หรือว่าเสือนั่นล่ะครับ แล้วก็นางสงกรานต์คนที่สามก็คือนางลากศกเทวี นางลากศกเทวีนี่เป็นนางสงกรานต์ประจำวันอังคาร ทัดดอกบัวหลวง มีโมราหรือว่าหินเป็นเครื่องประดับ ภักษาหารก็คือเลือด ว้าย กินเลือดบ่ เป็นตาย้านแท้ อาวุธคู่กาย พระหัตถ์ขวาถือตรีศูล ข้างซ้ายถือธนู เสด็จประทับเหนือวราหะ หรือว่าหมูนั่นล่ะครับ แล้วนางสงกรานต์โตที่สี่ก็คือนางมณฑาเทวี นางมณฑาเทวี นางสงกรานต์ประจำวันพุธ ทัดดอกจำปา มีไพฑูรย์ก็คือเป็นพลอยสีเหลืองแกมเขียวนั่นล่ะครับ ภักษาหารหรือว่าอาหารก็คือนมและก็เนยนั่นล่ะครับ อาวุธคู่กายของเพิ่น พระหัตถ์ขวาถือเหล็กแหลม พระหัตถ์ซ้ายถือไม้ โดยมีพาหนะก็คือลา แล้วก็นางสงกรานต์ตนที่ห้าก็คือ นางกิริณีเทวี นางกิริณีเทวีเป็นนางสงกรานต์ประจำวันพฤหัสบดี ทัดดอกมณฑาหรือว่ายี่หุม มีมรกตเป็นเครื่องประดับ ภักษาหารก็คือถั่วและก็งา อาวุธคู่กาย พระหัตถ์ข้างขวาถือพระขรรค์ พระหัตถ์ข้างซ้ายถือปืน เสด็จไสยาสน์เหนือคชสารหรือว่าช้างนั่นแหละครับ แล้วก็นางสงกรานต์ตนที่หกก็คือนางกิมิทาเทวี นางกิมิทาเทวีเป็นนางสงกรานต์ประจำวันศุกร์ ทรงทัดดอกจงกลนี มีบุษราคัมเป็นเครื่องประดับ มีภักษาหารก็คือกล้วยและก็น้ำ อาวุธคู่กาย ข้างขวาถือขรรค์ ข้างซ้ายถือพิณ มีสัตว์พาหนะก็คือมหิงสา หรือว่าควายป่าบ้านเฮานี่แหละครับ แล้วก็นางสงกรานต์ตนที่เจ็ดก็คือนางมโหธรเทวี ซึ่งเป็นนางสงกรานต์ประจำวันเสาร์ ทัดดอกสามหาวหรือผักตบชวา มีนิลรัตน์เป็นเครื่องประดับ ภักษาหารก็คือเนื้อทราย อาวุธคู่กาย พระหัตถ์ข้างขวาถือจักร ข้างซ้ายถือตรีศูล ทรงมีสัตว์ที่ขี่ เสด็จเหนือประทับมยุราปักษา หรือว่านกยูงนั่นล่ะครับ ซึ่งนางสงกรานต์ทั้งเจ็ดตนก็สิสับเปลี่ยนกันไปมาถือพานที่มีศีรษะของท้าวกบิลพรหมวนอ้อมเขาพระสุเมรุในทุกๆปีโดยสับกันไปนั่นล่ะครับ แล้วก็ปีนี้ 2569 นะครับ ได้นางลากศกเทวี หรือบางทีเพิ่นก็ออกลากสะสะเทวีว่าซั่น เพราะว่ามันเขียน ร เรือ สระอา ก ไก่ ษ บ ฤๅษี ส เสือ สระเอ ท ทหาร ว แหวน แล้วก็สระอีเนาะครับ ก็เลยออกเสียงเป็นลากสะสะเทวี แต่ว่ามันเอิ้นยากนะครับ ผมก็เลยขอเอิ้นว่านางรากษสเทวีก็แล้วกันเนาะครับ ซึ่งนางรากษสเทวีเป็นนางสงกรานต์ประจำวันอังคารเนาะครับ โดยกรมส่งเสริมวัฒนธรรม กระทรวงวัฒนธรรม ประกาศสงกรานต์พุทธศักราช 2569 โดยอ้างอิงจากฝ่ายโหรพราหมณ์ทางกองพระราชพิธีในสำนักพระราชวัง โดยระบุปีนี้ตรงกับปีมะเมีย จุลศักราช 1388 ทางจันทรคติ เป็นอธิกมาส เดือนปกติมี 13 เดือน ทางสุริยคติเป็นปกติสุรทิน ซึ่งวันสงกรานต์ วันมหาสงกรานต์ หรือวันอาทิตย์สงกรานต์ ตรงกับวันอังคารที่ 14 เมษายน พุทธศักราช 2569 เวลา 10 นาฬิกา 34 นาที 35 วินาที ตามเวลาท้องถิ่นไทย ตามจันทรคติ ตรงกับวันอังคารแรม 12 ค่ำ เดือน 5 ปีมะเมีย โดยกรมส่งเสริมวัฒนธรรมฝ่ายโหรพราหมณ์ สำนักพระราชวัง เพิ่นได้ประกาศไว้นะ เป็นที่เรียบร้อยนะครับ ซึ่งผมขอบ่อ่าน แล้วก็บ่ขอลงรายละเอียดลึกกว่านี้ดีกว่านะครับ ให้พวกท่านไปอ่านกันเอง ซึ่งสิมีคำทำนายเนาะ เอาเป็นว่าถ้าผู้ใดอยากฮู้ก็ให้ท่านไปสืบค้นข้อมูลกันในอินเทอร์เน็ตได้นะครับ ซึ่งผมสิบ่ขอลงรายละเอียด เพราะว่าผมบ่ค่อยสันทัดในเรื่องของคำที่เพิ่นเว้าปานใดเนาะนะครับ เอาเป็นว่าบ่ขอลงรายละเอียด ก่อนที่สิจบรายการของเฮาในมื้อนี้นะครับ ก่อนที่สิจากกันไป ผมมีเพลงหนึ่งเพลงมาฝากพี่น้องสู่คู่สู่คนครับ เป็นเพลงเก่านี่ล่ะ แต่ว่าเอามาฮ้องใหม่ ชื่อเพลงว่าสงกรานต์บ้านนาว่าซั่น ขับร้องต้นฉบับโดยอาจารย์รุ่งเพชร แหลมสิงห์ เป็นเพลงเก่าอมตะนี่แหละครับ ซึ่งผมได้ให้นักร้องในสังกัดของเฮาก็คือ ศักดิ์ แดนโปงลาง ได้นำเอาเพลงสงกรานต์บ้านนามาขับร้องใหม่ แล้วก็เฮ็ดดนตรีใหม่โดยข้าน้อยเองนะครับ ซึ่งเพลงยังบ่ปล่อยเป็นทางการ แต่ว่าสิเอามาเปิดให้สู่พี่สู่น้องฟังในนี้ซะก่อนนะครับ แล้วก็ขอฝากผลงานเพลงของเฮาทุกๆคนนะครับ ในสังกัดของตำนานไทย Official Studio นะครับ ซึ่งส่วนมากสิเป็นแนวเพลงแบบเก่าๆนะครับ มีดนตรีบรรเลงจากผม ทิว วรเมธนะครับ แล้วก็มีเพลงจากบ่าวศักดิ์ แดนโปงลางนะครับ ซึ่งตอนนี้บ่าวศักดิ์ของเฮาก็ได้ปล่อยเพลงไปแล้วประมาณสามเพลงนะครับ รวมกับเพลงที่เฮาสิเปิดอีกจักหน่อยนี่ก็เป็นสี่เพลงนะครับ ฝากพี่น้องติดตามเด้อ ผลงานแรกเป็นผลงานเดโมครับ เป็นผลงานเดโมลำเดินขอนแก่น อวยพร New Year ซึ่งปล่อยมาในช่วงของตอนปีใหม่นี่แหละครับ ซึ่งเป็นท่วงทำนองของลำขอนแก่น เป็นลำเดินขอนแก่น ซึ่งผู้แต่งและก็ผู้เรียบเรียงเสียงดนตรีก็คือโตผม ทิว วรเมธเองนะครับ ศักดิ์ แดนโปงลาง เป็นผู้ขับร้อง แล้วก็มีเพลงอีกเพลงหนึ่งนะครับ เป็นเพลงที่สองก็คือเพลงคอยน้องต่าวนานะครับ จากเสียงร้องของศักดิ์ แดนโปงลาง ซึ่งเพลงนี้ก็คือเก่าครับ ผมเป็นผู้แต่งและก็เป็นผู้เฮ็ดดนตรีเองเนาะครับ เนื้อหาเพลงก็เกี่ยวกับเป็นการที่หนุ่มผู้หนึ่งถ่าสาวที่ไปทำงาน หรือว่าไปอิหยังก็บ่ฮู้ ไปไสก็บ่ฮู้ อยู่เมืองกรุง ให้กลับมาบ้านท่งบ้านไฮ่บ้านนา พ่อแม่ยังคอยถ่าเจ้ารดน้ำดำหัวสงกรานต์อยู่ ซั้นเด้บัดนี้ แล้วก็อีกเพลงหนึ่งครับ เป็นเพลงทำนองแหล่ ชื่อว่าแหล่รวยไม่ไหวแล้วว่าซั้น เป็นเพลงที่พูดถึงในสถานการณ์ของสงครามเนาะ สงครามระหว่างอิหร่านกับอิสราเอล ซึ่งมีสหรัฐอเมริกาเป็นผู้หนุนหลังอิสราเอลนะครับ ซึ่งมันเฮ็ดให้ทั่วโลกเดือดร้อน เพราะว่าอิหร่านนี่ปิดช่องปากอ่าวช่องแคบฮอร์มุซ ซึ่งเฮ็ดให้น้ำมันราคาแพงขึ้นนะครับ ก็เป็นปัญหาอย่างที่เฮาเห็นกันอยู่ซุมื้อนี้ล่ะเนาะ น้ำมันขึ้นลิตรละ 6-7 บาท แต่ว่าก็ที่อัดอยู่ตอนนี้ก็รู้สึกว่ามันลดลงแล้วหั้นล่ะครับ แต่ผมว่าก็ยังแพงอยู่หั้นล่ะ เอ้า แต่ว่าเป็นจั่งใดก็อย่ามันครับ แต่ว่าในเพลงนี้ก็เป็นการเว้าถึงเรื่องสงครามนั่นล่ะครับ แล้วก็ผลกระทบของไทบ้านเฮาเนาะ ราคาน้ำมันแพง พวกเฮามันบ่มีเงิน เฮาก็สิอยู่กันยากแหน่จักหน่อย ก็เป็นการบ่น การเฮ็ดให้เพลงเป็นเสียงสะท้อนนั่นล่ะครับ เป็นเสียงสะท้อนจากชาวบ้านเนาะ แล้วก็อีกเพลงหนึ่งที่สิกำลังเปิดก็คือเพลงสงกรานต์บ้านนา เป็นเพลงเก่าที่เอามาฮ้องใหม่เนาะครับ เป็นต้นฉบับโดยอาจารย์รุ่งเพชร แหลมสิงห์ คำร้องทำนองโดยอาจารย์ชุมพล ลูกเพชร นะครับ แล้วก็เรียบเรียงดนตรีใหม่โดยผมเอง ทิว วรเมธนะครับ เอาครับ เพื่อบ่เป็นการเสียเวลาครับ ช่วงปีใหม่ไทยก็ขอให้ทุกท่านมีความสุขความเจริญหลายๆ คิดสิ่งใดปรารถนาสิ่งใดก็ขอให้สมหวังกับความมุ่งมั่นปรารถนาทุกสิ่งทุกอย่าง โชคดีมีความสุข เอาครับ ผมสิได้อำลาพาจากพี่น้องแล้ว คำสุดท้ายที่สิได้กล่าวกันก็คือคำว่าขอบคุณและสวัสดีครับ ประเพณีไทยเมื่อสมัยครั้งเก่าก่อนเอ่ย เล่นแอบซ่อน ลูกช่วงพวงมาลัย ตรุษสงกรานต์ละสนานสนุกกันพอใจ พี่วิ่งไล่ น้องก็หลบเมื่อพบหน้า พี่เข้ากอด น้องก็ออดทำเอียงอาย คืนเดือนหงาย พอพี่จูบน้องทุ่มผ้า นอนหนุนตักสัญญารักข้างกองฟาง จนแสงเดือนจาง พี่ไม่ยอมห่างน้องไปไกล ลืมน้ำคำของพี่เสียหมด พี่นี่คงอด เที่ยววันสงกรานต์เดือนหงาย พอเข้าเดือนยี่ แล้วน้องหนีพี่ไปไหน หรือเจ้าไปมีแฟนใหม่ ลืมเราวิ่งไล่ละในวันสงกรานต์ รักกันมาแต่เมษาวันที่ 9 เอ้ย เศร้าปีนี้เศร้า ขาดคู่เคล้าเศร้าสมสาร คืนวันเพ็ญ แสงเดือนเด่นเป็นพยาน กลับเถิดนงคาน มาเล่นสงกรานต์ที่บ้านนาเรา ลืมน้ำคำของพี่เสียหมด พี่คงอด เที่ยววันสงกรานต์เดือนหงาย พอเข้าเดือนยี่ แล้วน้องหนีพี่ไปไหน หรือเจ้าไปมีแฟนใหม่ ลืมเราวิ่งไล่ละในวันสงกรานต์ รักกันมาแต่เมษาวันที่ 9 เอ้ย เศร้าปีนี้เศร้า ขาดคู่เคล้าเศร้าสมสาร คืนวันเพ็ญ แสงเดือนเด่นละเป็นพยาน กับเพิดนงคราญ ละมาเล่นสงกรานต์ละที่บ้านนาเรา